ตนข่มท่าน มันบ่ดี ลาวว่า ว่าโตกะดัดเด้อล่ะเอ้ย เพิ่นแฮ่งกะด้อเด้อ โตจ้อก้อเพิ่นแฮ่งขึ้นนั่งตอ ว่าซั่น อีสานเว้า คือหนังสือกอมนี่ล่ะลูกเอ้ย ต่างคนก็ต่างมี อีพ่อทองศรีลาวว่า ก้อนขี้ซีก็ก้อนน้อยก้อนใหญ่ ก้อนขี้ไก่ก็ก้อนสั้นก้อนยาว คนต่างคนก็ขนก้นต่างกันเด้ ไม้ลำเดียวก็ยังต่างป้องครับ พี่น้องก็ต้องต่างใจ เต่านั่นหากินกุ้มปากเต่าเด้ แล่นก็หากินกุ้มปากแล่น บ่ต้องไปง้อเสือ โตว่าโตเลิศล้ำเขา พ้นพันลืมโตเด้ เห็นบ่ กาดำฮ้ายนั่นยังได้กล่อมนางลุนเด้ ยังได้เป็นราชาซาลือทั้งค่าย คันคากน้อยก็ยังได้รบพญาแถนเด้ ยังได้ครองนางปองเป็นเจ้า นี่เพิ่นว่า คนที่วางโตพอดี บ่ฮ้าย บ่กระฟึดกระฟื้อ หรือว่าบ่ย้านเฉื่อยชายก็เกินไปนี่ครับ แต่ว่าให้อยู่ในลักษณะที่เอิ้นกันว่านะครับ เรียกว่า